กราบทักทายสบายดีพ่อแม่พี่น้อง เอฟซีกันเมิดสุผู้สุคน บ่ว่าทั้งฝั่งลาวทั้งฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้ก็สิไปขวัดถ่านซอยสาวน้อยเนาะ เพิ่นมาสอดเอากุ้ง สอดเอาปลาซิว บ่มีปลาซิว ได้แต่กุ้งกับหอยเนาะ โดย ได้บ่สอดกุ้งนะ ได้หอย พุ้นเหนี่ยวคือหน้าดำเบิดเลยเหนี่ยวนี่ สบายดีสาวน้อย สบายดี ได้จักสอบแล้ว ได้ 12 12 13 เขาเอาไปละบาทสอบหนึ่ง อ๋อ พอได้กินเนาะ เออ ลงโลด คันมีแหย่งสอนนะ ใครแน่ จักมื้อเลย ขวัดยังบ่แล้ว เมื่อวานนี้ก็ไม่ได้ขวัด บ่ได้ขวัดเลย ขวัดบ้านอยู่นั่นเองนะ โอ้ โดย ชอบก็ดี ชอบก็ดี โอ้ โห อ้าย เนี่ยหน้าดำหมด สบายดีลูก มา เก็บถ่านซอยสาวน้อย หน้าดำมาเลย พื้นน่ะได้ พื้น เออ พื้นกองไว้ เก็บกองไว้ก็ค่อยเอาช่วงนั้น เก็บก็ค่อยช่วงนั้นน่ะ ไอ้เขาลักไปแล้ว เขาลักไปเบิดเลย ยังแต่เก็บใหม่เลย โอ้ ตัวจะไปตัดกองไว้อันใด ตัดกะป้า เอากะป้าไว้ อันนี้ขนาด อ๋อ ขนาดมาหมด ไปกะป้าว่ามันยังเอาหมดแล้ว รวมเลยเนาะ โทษเดี๋ยวนี้พื้นกันยังดับกัน สิบ่ได้แม่นคนแถวนั้นแหละหลักเนาะ เออ มันบ่มีไผเอาเด้ มีแถวนั้น มีพวกเราแถวนั้น คนใกล้ๆแถวนั้นแหละสาวน้อยเอ้ย เพื่อเขาสิตัดพื้นได้ด้นหนึ่งมันแม่นง่าย จับลูก ดับหมดแล้ว จับไป เดี๋ยวได้มันใหญ่ก็ออกเนาะ เก็บมาไว้นี่ เพิ่นไปเก็บเช้านี่ว่า เช้านี่ก็ว่านี่แหละ เพิ่นเอา เพิ่นไปแก่มาแล้วเด้ อ๋อ ไปอีก เพิ่นมานอนผีบ่แม่เฒ่า จักบ่ แล้วเดี๋ยว เอาสิ เอามือ เอามา ถ่ายรูป บ่ เอาไว้เฮ็ดหน้ามัน ต้นใหญ่นี่ นี่บอก เปื้อนแล้ว อาบน้ำเด้อ สิกินข้าวกับหยัง มีหยังกินเลย ต้มหมี่อีกแล้วนี่ หาเก็บมัน เก็บผักตำนินนะ มันลวกใส่ มันฮ้อนเนาะเนี่ยเนาะ อยู่แดดก็อยู่ยากเนาะเนี่ย อาบน้ำเด้อ โอ้ เขาหลักพื้นแม่เฒ่ากับสาวน้อยเนาะ โพดอีหลี เขาบ่ แถวนั้นเขาบ่แม่นคนอยู่ใกล้กะบ่มีไผเอาดอกแม่นบ่สาวน้อย คนแถวนั้นแล้ว กองไว้หลายเติบแม่นบ่ กองหลายนะ ได้แล้วบ่ รถหนึ่ง รถสองรถพุ้นบ่ ป๊าดโต เก็บมาก่อนแม่ เก็บมาก่อน เก็บมานี่ เขาเก็บเข้าไปหน้า แล้วก็เก็บทุกป่า แล้วก็ซักไว้ทางป่า ป๊า ไปเพิ่นเห็นแล้วป้าเว้า ไปไปบ่เห็นแหละเนาะ ไปแล้ว โพดอีหลี ขี้หลักฟืนสาวน้อยกับแม่เฒ่า อันละตีก็เอาคือเดียวได้ อันเขาละตีก็เอาคือเดียว อันละตีก็อยู่ทางอัน คือว่า อยู่ทางป่า ทางข้างป่าวิ เข้ามาทางใด คนก็เห็นมันบ่เอาไม้มันบ่ ของมันอยู่แน่น ก็ออกทางเดียวนั่นบ่ หนทางนะ แน่ ทางเข้าทางเดียว ทางออกทางเดียว เรียกว่าเพิ่นบ่เห็นบ่หรือแนวใด เห็นก็สิแม่นว่าเขามาเอาฟืนนั่นแหละเนาะ ก็สิบ่ได้เอะใจนั่นแหละเนาะสาวน้อย เอาไปหาแม่เฒ่าก่อนบัดนี้ นึ่งข้าวแล้วบ่สาวน้อย เออ อุ่นข้าวเย็น อ๋อ อ่ะ สบายดีน้องแอนนา ไปใสเลยแม่เฒ่า ฮะ ไปน้ำ เอาแล้ว คือมาอาบน้ำอยู่นี่แม่เฒ่า น้ำหมดบ่แอนนา น้ำหมด น้ำหมด เอาเลย พุ้นแม่เฒ่าอาบน้ำ โอ้ย อาบน้ำหนอง น้ำหมดบ่แม่เฒ่า หมดแล้ว ป้อ น้ำมันไหลมาแต่หนองเฮาได้นี่เนาะ แม่นล่ะ โอ้ โดย ขออนุญาต เอา น้ำ อาบน้ำแม่เฒ่า เอา เออ น้ำหมดเนาะ เออ น้ำหมดเลยเนาะ ไปหาเวียกมา พุ้นแม่เฒ่า เย็นบ่แม่เฒ่า เออ น้ำมันไหลแต่หนองเฮาแหละเนาะ เฮาดูดมามันเต็มเลย แม่นแล้วจะเอาแห้งค่ะ เดี๋ยวหุ้มมาหุ้ม เออ ใสดีอยู่เนาะ บัดแล้วเนาะ เริ่มใสแล้ว ป้า พุ้น น้องแอนนามันก็ขวดถ่าน เบิดแล้วบ่แอนนา ถ่านนี่ หมดส่ำนี้บ่ ได้ยินข่าวว่าเขาลักฟืนบ่ เอาไป จังว่าไม่เฒ่า ได้ยินสาวน้อยเมื่อกี้นี่ เก็บถ่านซอยสาวน้อยก็เลยย่างมาหา โอ้ เขาลักเบิดเลยบ่ ประมาณจักรถแม่เฒ่า เจ้าไปตัดกองไว้หาได้สองรถพุ้น นี่ หนทางก็มีทางเดียวแหละวะ ไผคือสิเอาน่ะ ขวางน่ะ โพดอีหลีเนาะแม่เฒ่าเนาะ เพื่อสิหาได้สองรถไถบ่แม่นง่าย โอ้ย ของสาวน้อยก็เสียแม่นบ่ นี่ ไผสิเอา โพดอีหลี เออ โดย ใสหรือเริ่มใสอยู่เนาะแม่เฒ่าเนาะ ขออนุญาตเด้อ เอ้า ไปอาบน้ำแม่เฒ่า มาถ่ายแม่เฒ่าหน่อยหนึ่ง เออ เย็นเนาะแม่เฒ่า เออ พูด แม่เฒ่าเพิ่นลอย แม่นา ได้หยังกินแลง บ่มีหยัง บ่มีหยังเลย ข้าวน้ำซ้ำปลายังมีกินอยู่บ่ ข้าวก็เบิดแหละ บ่เหลือหยังจักโลเลยบ่แม่เฒ่า กินฮอดมื้ออื่น เอ้ย น้ำเบิด ผู้แม่เฒ่าเพิ่นก็เล่นน้ำ อากาศร้อนแน่เนาะแม่เฒ่าเนาะ โอ้ น้ำมันจนล้นเลย ฝนตกนี่แฮงล้นแล้วนี่ คันมีเงินว่าสิซื้อโคมพอได้ก้านเขียดในหนองหั่นนะ มีอยู่ได้เขียดในหนองหั่น มันอยู่ในแถวหลืบแถวหยังอะแม่เฒ่า เออ จะอ่อมสิขี้เหล็ก จะเก็บผักขี้เหล็กมาบ่แม่เฒ่า เอ้ย มาไปในก๊อกไปงมหอย โดย ได้ดอกโดยเดินเชือกขี้เหล็กนี่แหละ น้ำเมิดเนาะ น้ำก็เมิด ได้อ่อมขี้เหล็กใส่หอยให้แล้วเห็นบ่ ใส่หอยนั่นแล้ว อ๋อ โดย แม่เฒ่าลิ้นน้ำหนอง น้ำหนอง ฝากเป็นกำลังใจให้แม่เฒ่าคำ สาวแอนนา สาวน้อย น้องตุ่นแหน่เด้อ พ่อแม่เอฟซีทุกๆทุกคนเนาะ โดยมาฮอดนี้บ่าวจำม่ำขอขอบบุญขอบคุณพ่อๆแม่ๆเอฟซีทุกท่าน ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำเฮ็ดคลิปใหม่ๆออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรงเนาะ ไปไสมาไสตลอดปลอดภัยเด้อพ่อแม่พี่น้อง โดยฝากพ่อๆแม่ๆเป็นกำลังใจครอบครัวบ่าวจำม่ำ กดติดตาม กดไลค์ กดแชร์หน่อยเด้อพ่อแม่พี่น้อง เพื่อเป็นกำลังใจให้บ่าวจำม่ำทำคลิปใหม่ๆเนาะ โดยน้องแอนนามันขวดอีก ข้าวเพิ่นก็บ่มีกิน เหลือหนึ่งมื้ออื่นก็เบิด ตั้งแต่อ้ายเอาให้พุ้นบ่ เออ กุ้มฮอดมื้อพี้เลย นี่ถ่านก็ยังอยู่นี่เนาะ ยังบ่หลาย โอ้ หลายมื้อเติบได้เนาะแอนนาเนาะ หลายมื้อเติบได้ข้าว พอบ่บัดนี้ เออ โดย ฮะ ถมไว้ รวมทั้งหมดได้จักสอบเลย เขาเอาไปเบิดแล้วบ่ ขายเบิดแล้วบ่ ยังอยู่เฮือน ยังบ่มีไผซื้อเลย ยังแปดสอบ 10 สอบทั้งตัวนี้บ่ เอา ให้น้องแอนนาเพิ่นเฮ็ดเวียกซะ บ่าวสม่ำก็สิเมือเฮือนก่อนบัดนี้